نبی کی نعت سن لے تو جمن میلہ نہیں۔ দর্শক, আসলে মাহে রবিউল আউয়াল মাস আইলে মুমিন মুসলমানর অন্তরর মাঝে এক্কান খুশি আনন্দ বিরাজমান অয়। তার ধারাবাহিকতায় চট্টগ্রামও তো কিন্তু ব্যতিক্রম কিছু নয়। একজন মানুষ যদি পরীক্ষার ফাশ গরে, সে খুশি উদযাপন গরে, উগ্গা সন্তান দুনিয়াত আইলে তারা খুশি উদযাপন গরে, এক্কান দেশ স্বাধীন অইলে তারাও খুশি উদযাপন গরে, ঈদ গরে, আনন্দ গরে। তার ধারাবাহিকতায় নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 570 খ্রিস্টাব্দে মক্কাতুল মুকাররমা বিখ্যাত কুরাইশ বংশে জন্মগ্রহণ গইজ্জে রবিউল আউয়াল মাসর 12 তারিখ। নবীজির আগমনর আগে আরবিস্তান আছিল জাহেলি যুগর অবস্থান আছিল, মানুষ অন্ধকার যুগে ডুবে আছিল, মানুষ অন্ধকার আচ্ছন্ন আছিল। মদ, জুয়া, হালাল হারাম ন মাইনতু, অন্যায়, অনাচার, অবিচার মানুষর লই গইত্তু। কিন্তু নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনর পরে এই আরব রাষ্ট্র, এই আরব মক্কাতুল মুকাররমা সম্পূর্ণ পরিবর্তন অই গিয়ই, শান্তি বিরাজ অই, মানুষর মাঝে মারামারি, হানাহানি বেগ্গিন বিলুপ্ত অই গিয়ই। সে হারণে আল্লাহর নবীজির আগমনর হারণে যেই এক্কান শান্তি বিরাজমান অইয়ে, শান্তি পরিবেশ, শান্তির হাওয়া বই গিয়ে, মানুষ শান্তির ছায়া পাইয়ে, হারণে মানুষ খুশি উদযাপন গরে, ঈদ গরে। যেই নবী শুভ আগমনর হারণে মানুষ এহনো পর্যন্ত, কিয়ামত পর্যন্ত খুশি উদযাপন গরিবো, ঈদ গরিবো। আজি অনরারে আঁরা এতক্ষণ পর্যন্ত চট্টগ্রাম জমিয়তুল ফলাহ জাতীয় মসজিদর সামনেত্তুন কারি আরমান, C plus TV, Chittagong. نبی کا دامن رحمت پکڑ لو اے جہاں والو، رہے جب تک یہ ہاتھوں میں، رہے جب تک یہ ہاتھوں میں، چلن میلہ نہیں ہوتا۔